이 증상 수면무호흡증이었습니다. 아버지가 요즘 밤에 자꾸 깨신대요. 숨이 턱 막혀서 잠이 깬다고 하셨어요. 처음엔 그냥 나이 들어서 그렇겠거니 했는데 낮에도 피곤하시고 앉아있으면 자꾸 졸고 계셨어요. 혹시 싶어 병원에 가봤죠. 진단 결과는 수면무호흡증. 자는 동안 숨이 반복적으로 멈추면서 몸이 산소 부족에 시달리고 있던 거예요. 그게 고혈압과 뇌졸중 위험까지 높인대요. 코골이, 자다가 숨 멈춤, 아침에 피곤하거나 두통, 이런 증상은 수면무호흡증의 대표 신호래요. 코골이 그냥 잠버릇 아닙니다. 건강이 보내는 경고일 수 있어요. 꼭 검진 받아보세요. 더 많은 건강 꿀팁이 궁금하시다면 구독과 좋아요 부탁드릴게요.